안녕하세요. 미친 예림입니다. 예쁜 폰트가 생겨서 기분이 좋아요. 아, 산 건 아니고 얜 볶음밥채요. 맞아요. 다들 좋아해 주시더라고요. 굉장히 뿌듯했어요. 아, 그게 사실 예? 불법은 무슨 벌써 불법 링크가 돌아다녀요? 이러면 곤란한데. 아니 잠시만요. 이렇게 저를 불법 다운으로 몰아가신다고요? 제 말부터 좀 듣고 갑자기 오셔서 끼어드시지 마시고 일단 얘기부터 들어주세요, 여러분. 이러시면 진짜 당황스러워요. 말 안 하려고 했는데 제가 사실 옌 볶음밥채 제작한 본인입니다. 그래서 가지고 있는 거고 뿌듯하다는 것도 제가 제작자라서 그랬던 거예요. 이응 리을 짓 이응이라는 초성, 예림 존예라는 듯 초성이에요. 다 적기 귀찮아서 그랬던 거라고요. 네, 불러와 보세요. 제가 제작자인데 누굴 불러옵니까? 뭐야, 내가 이 폰트 만들었는데 왜? 사칭짓 하지 마요, 진짜. 나 진심으로 울 것 같아요. 폰트 형님, 좋은 생각이세요. 응, 3,500원 아니고 3,600원이야. 제가 볶음밥을 싫어하는데 볶음밥을 갑자기 좋아하고 싶어서 볶음밥이라고 지으려다 오타가 났어요. 아, 폰트의 왕님 역시 많은 걸 알고 계시네요. 제 라이브에 들어오셨었나봐요. 저는 이미 답을 아니까 사칭님 먼저 대답하세요. 예, 그딴 거 모르겠고요. 생각 없는 건 사칭님이신 듯. 진짜 자기가 사칭이라는 거 다 떠벌리고 다니시네. 모든 글자 지원 다 되는 거 아니에요. 가장 좋은 장점은 맞춤법 틀린 글자가 적용이 안 되기 때문에 맞춤법 고치는데 도움이 엄청 됩니다. 푹 사칭짓 하고 다니시더니 잘 됐네요. 오늘 여러모로 폰트의 왕님 감사했어요. 아 맞다, 까먹을 뻔했네. 그 폴리스 오피서님, 호거트 신입생님, 익스펙트 팩트로너님, 물타기 자닝님, 그리고 지나가던 사람님, 사과 안 하십니까? 사람 그렇게 몰아가 놓고선. 휴, 오늘도 착한 제가 너그럽게 용서해드리죠. 대신 다들 님 볶음밥채 한 번씩 구매하세요. 그럼 전 이만 실시간 끄겠습니다. 안녕.